you have any other final words? How much they mean to the film or anything. Vishwak has already done that. I'm speaking in English because I don't want to block my emotion right now and try to find the right words. I think I've never been at a loss of words in my life. but this event itself is so different. Endukante normally I don't like public appearances, I don't like events, I get nervous, I'm not too happy, but there was something so different about being here because there was so much emotion in everything that these people were saying, and that's what I saw initially right from day one when Vishwak came and narrated the story to me. I saw a writer par excellence. Now I see a director par excellence. Vishwak, you are one of the best creative people I've ever worked with and I've ever seen in my life. And I've seen a lot. So, I mean, just, you have such a bright future. I love you dearly and you know that. Prithvi, I have never seen a producer like you either, and this everybody will believe, right? We also do the producer jokes, but I have never ever met a producer who wants to produce a good film and who's creative, who's happy when the film comes out well, and everything that he does, he's doing for the film. Prithvi and me used to, we have so many discussions, we have so many talks, hours together we used to talk. Kani, ekado dan majja, I mean, we talk about numbers, we talk about market, we talk about distribution. Dan taravata ekado kachota, we come back and we say, but you know, the sound design has come out so beautifully. That's the discussion I want to have with a co-producer of mine. I want to talk creative. I want to talk about being happy. You guys gave me hope, to be quite honest, because naku soul lady cinema lo chuste cheste, I feel fear. I feel afraid. I don't know about my future, what's going to happen, anedi. So what you have done, I know you think I've done a lot for you, but you've done a lot more for me because you have given me hope. Today, even seeing all these guys here, your friends, Maha, Munna, Vivek, Hasan, all of you guys, and what you're saying, you know, like it is so full of real emotion, it is so full of soul. This is what I wanted to see in cinema all my life. I've never got to see it. For me, this is a wonderful new age for myself personally, that I'm even able to meet you people, and I know that I think I'm going to be okay in the future. The artist in me is not going to die. So, I don't think I've ever got so emotional at a event like this, but there's just something very different about this. Ide meeru cinema lo kuda chustaru. Everybody present here is family.
This is completely family and friends, and that's very rare. It's not just people screaming and, you know. So this is what I want to be a part of, and this makes me happy. More than films or acting, music has always touched my soul. And Prashant, I mean, I think one of the best parts of the film is the music. Sandilya, is he here? He's left. Well, you have to tell him that I cried when he played his violin. I have great respect for musicians. I've never had a crush on an actor or something like that. Nothing. I've always had crushes on musicians, you know, people who play instruments. I have such immense respect for people who play instruments. I can't really play with that kind of, you know, craft, skill and beauty. I wish I could. I would have been so proud of myself if I had become a musician, if I was an instrumentalist, much more than now. But I can't do that, and I always wonder how they can do something like that. It's just absolutely amazing. So for me, it's a mystery how you even come up with all of that beautiful thing. It hits me straight in the heart, and for me that is priceless. My co-actors Satya and Rahul are such spectacular actors, and I'm not just saying this just like that. I love you so much. తర్వాత మా డైరెక్టర్ ప్రొడ్యూసర్ విశ్వక్ అండ్ పృథ్వీ నేను లోపలికి వచ్చిన తర్వాత కొంచెం ఇలా నడుస్తున్నారు. నేను చెస్ట్ వర్క్అవుట్ ఏదో చేశారేమో అనుకున్నాను. సినిమా చూశారంట నైట్. సో చాలా గుండె ధైర్యంతో ఉన్నారు. సో డెఫినెట్లీ అదొక వెరీ వెరీ పాజిటివ్ సైన్ విశ్వక్ అండ్ పృథ్వీ. అలాగే ఇక్కడ ఈ రోజు ప్రీలిమ్స్ ఈవెంట్ లో ఇంకో సైన్ నాకు ఏం కనిపించిందంటే, ఎప్పుడూ మాట్లాడిని చాలా దిగ్గజాలు ఈరోజు మాట్లాడే. ఆ దిగ్గజాల్లో ఒకటి ఆదిత్య, రవితేజ, మనం విష్ణు, వివేకాత్రేయ. సో అలా ఇలా చాలా మంది వాళ్ళు యూజువల్లీ జనరల్ గా మాట్లాడరు బయట. బట్ ఐ థింక్ నేను డెఫినెట్ గా దాన్ని పాజిటివ్ సైన్ గా తీసుకుంటాను. అయితే ముఖ్యంగా రవితేజ, ఆయన గురించి ఎన్ని కథలు కథలుగా చెప్పాలి యాక్చువల్లీ చెప్పాలంటే. బట్ రవితేజ ఇందాక వివేకాత్రేయ చెప్పినట్టు ఆయన నోట్ నుంచి బాగానే ఉంది, నేను వస్తే ప్రొడ్యూసర్లు పండుగ చేసుకుంటారు అలాంటిది. రవి ఫర్ ద ఫస్ట్ టైం నన్ను చూసి చాలా మనస్ఫూర్తిగా నవ్వాడు, ఏంటో పళ్ళు బయట పెట్టి ఇలా అన్నాడు, ఒక ఎక్స్ప్రెషన్ ఇచ్చాడు, ఎప్పుడు చూడలేదు ఆయనలో అది. సో రవి థ్యాంక్ యూ, ఎక్కడ రవి, థ్యాంక్ యూ సో మచ్ రవి. అలాగే అగైన్ అందరి నుంచి వివేక్ మాట్లాడాడు, సారీ మన విశ్వక్ మాట్లాడాడు, నిత్య గారు మాట్లాడాడు. బట్ నా బాధ్యతగా ఒక ప్రీలిమ్స్ ఈవెంట్ డెఫినెట్ గా ఇట్స్ అది కేవలం టెక్నీషియన్స్ వాళ్ళు పట్ట శ్రమ, వాళ్ళు చేసే ఎఫర్ట్స్ వల్లే ఈరోజు అందరం వచ్చి ముందు నుంచోగలుగుతాం, ఏదో కొంత మాట్లాడగలుగుతాం. డెఫినెట్గా ఎవ్రీ వన్ అంటే ముఖ్యంగా మా డైరెక్షన్ టీమ్ అందరి పేర్లు చాలా పెద్ద లిస్ట్ ఉంది. బట్ వన్ థింగ్ ఏంటంటే, నేను సినిమా చేసినప్పుడు ఫస్ట్ చూసేది డైరెక్షన్ టీమ్ని, వీళ్ళు ఎవడైనా డైరెక్టర్ అవుతాడా. ఇన్ఫాక్ట్ నాని అన్న కూడా చూస్తాడు అనుకుంటా, నాని అన్న మీరు కూడా చేస్తారు కదా, యా వి స్పాట్ నిత్య. సో వి నో ఓకే వీడు డైరెక్టర్ అవుతాడు, ఈ గ్యారంటీ ఏదో అవుతాడు అని. ఈ సినిమాలో ప్రతి ఒక్కడు గ్యారంటీ డైరెక్టర్ అవుతాడు, డైరెక్షన్ టీమ్ ఎస్పెషల్లీ. యు ఆల్ హావ్ ద పొటెన్షియల్ అండ్ అంటే
Everyone of them, they are so good with their work and they are definitely andro direction chestaru. Alage Shivam, thank you Mandalingam palli recreate chesinanduku. Shivam, you are wonderful, and definitely Chandrika, who is your partner, you both were fantastic. And costume designer Poojita, papa indaku pre-release event kuda naaku konni shirt tayar chesindi. Poojita, thank you Poojita. అది లాస్ట్ మంత్ లో వేసుకోలేకపోయింది, బట్ దే ఆర్ రియలీ గుడ్. మేము మిగతా ఈవెంట్స్ గ్యారెన్ చేసుకుంటున్నాం. అండ్ అలాగే ప్రశాంత్ మెకడోనియన్ ఎక్కడెక్కడికో తీసుకెళ్ళి ఏదో చేసి మ్యాజిక్ క్రియేట్ చేశాడు ఈ సినిమాది. ప్రశాంత్, యు ఆర్ ఫినామినల్ అండ్ ద వరల్డ్ ఇస్ గోయింగ్ టు సీ వాట్ యు హావ్ క్రియేటెడ్ స్కైలాబ్. పృథ్వీ, మా ప్రొడ్యూసర్, గ్యారంటీ పృథ్వీ గురించి చెప్పాలి. పృథ్వీ ఇందాక నిత్య గారు అన్నట్టు, లేకపోతే విశ్వక్ అన్నట్టు, అందరికీ అంత రెస్పెక్ట్ పృథ్వీ పైన. ఎందుకంటే ఐ థింక్ పృథ్వీ గ్యారంటీ, నువ్వు చాలా సినిమాలు బయట కాదు, నువ్వు దాన్ని గిగా బయట అని పెట్టుకో. అన్ని సినిమాలు ఇట్స్ నాట్ 8 ఫిల్మ్స్, ఆబ్వియస్లీ గిగా బైట్ ఫీచర్స్. వండర్ఫుల్ పృథ్వీ, నీ ప్యాషన్ ఫిల్మ్ పైన ఏంటో అని మా అందరికీ తెలుసు. డిస్మోత్కి ఆబ్వియస్లీ అందరూ చూస్తారు. అండ్ విశ్వక్, విశ్వక్ యువర్ డార్లింగ్, నువ్వు గ్యారంటీ త్వరలో ఎమ్మెల్యే ఎంపీ కూడా అవుతావు. నీకు అంత సపోర్ట్ ఉంది అందరిలో, అందరూ నీ గురించి అంటే అది నిజం. విశ్వక్, మోర్ దాన్ అ డైరెక్టర్, మోర్ దాన్ ఎనీథింగ్, ఇట్స్ అ నైస్ హ్యూమన్ బీయింగ్, ఒక కన్విక్షన్ ఉన్న ఒక వ్యక్తి. అది ఆయన సినిమాలో ఐ ఫీల్ విశ్వక్ నీ కన్విక్షన్ అలా ఉంటుంది. అంటే వెన్ యూ టాక్, సీన్ ఎక్స్ప్లెయిన్ చేయడం, అయితే ముఖ్యంగా ఏం చేస్తాడంటే ఈ మనిషి ఎంత మంచోడంటే ఇప్పుడు సీన్ ఒకటి చెప్తాడు కాదు, విశ్వక్ మనం అయినా కొంచెం ఇలా అయినా ట్వీట్ చేద్దాం, ఇలా చేద్దాం, అలా చేద్దాం, కొన్ని ఇన్పుట్స్ ఇస్తాం కదా. మనం చెప్పిన ఇన్పుట్ని ఆయన ఇంప్లిమెంట్ చేస్తున్నాడని దాన్ని ముందిచ్చే బిల్డప్ ఏదైతే ఉంటుందో ఏడు వచ్చేస్తుంది. అయ్యో ఎంత నేను చెప్పింది ఎలా తీసుకున్నాడు అసలు, నేను ఇది కదా, ఇది నేర్చుకోండి అన్నట్టు ఉంటుంది. ఒక 10 నిమిషాల తర్వాత అటు ఇటు తిరిగి వచ్చి, బ్రో అది స్క్రిప్ట్ ఏది ఉందో అదే చేసేది అంటే, అది యాక్చువల్లీ చాలా మంచిది. మనం చెప్పింది మనల్ని బాధ పెట్టకుండా చాలా నీట్గా ఈ 10 నిమిషాలు కూడా ప్రిపేర్ అయ్యి ఉంటాడు వీడికి నో చెప్పాలని. పాపం మనం బాధపడతాం అటు అలా ఉపచారాలు కొట్టి వచ్చి లాస్ట్లో ఆ స్క్రిప్ట్ ఏ ఉందో అది చేసేద్దాం. చాలా మంచిది నువ్వు. థ్యాంక్ యూ విశ్వక్. స్కైలా ఇందాక నువ్వు చెప్పినట్టు ఎస్, నేను నమ్మేది ఏంటంటే సినిమాలు మేము చూస్ చేసుకోవడం కాదు, మాకింత మంచి కథలు రాసే డైరెక్టర్స్ అండ్ రైటర్స్ దే ఈ క్రెడిట్ అంతా. మేము ముందు చేసేది పికప్ చేసుకోవడం, ఆబ్వియస్లీ మోస్ట్ ఈజీ థింగ్, అది దాంట్లో పెద్ద సైన్స్ ఏం లేదు. ఐ థింక్ అది క్రియేట్ చేసిన నా డైరెక్టర్ విశ్వక్, మా రైటర్స్ అండ్ అలాగే వివేకాత్రేయ, హర్షిత్, మాహా, మున్నా, అందరూ దే ఆల్ క్రియేట్, దే ఆర్ ద క్రియేటర్స్, వీఆర్ దే జస్ట్ చూసర్స్. మాకు నచ్చిన తీసుకుంటాం అంతే. సో థ్యాంక్ యూ మమ్మల్ని నమ్మి మా పైన కథలు రాస్తున్నందుకు, మమ్మల్ని డైరెక్ట్ చేస్తున్నందుకు థ్యాంక్ యూ నిత్య గారు. ఎస్, వీళ్ళందరూ అనుకున్నంటే ఐ సో వాంటెడ్ టు వర్క్ విత్ యూ, కాకపోతే సినిమా పూర్తిని చూస్తారు కాబట్టి గ్లాడ్ మన ఇద్దరం ఒకే సినిమాలో పార్ట్ అయ్యాం. అండ్ ఐ కెన్ అండర్స్టాండ్ ఈ ఫీలింగ్ కూడా. యువర్ ద ఫస్ట్ టైం ప్రొడ్యూసర్, కో ప్రొడ్యూసర్ ఫర్ దిస్ ఫిల్మ్, మీ పేరు నిత్యమైన కంపెనీ అని, ఐ థింక్ ఇట్స్ అ గ్రేట్ ఫీలింగ్, ఇట్స్ అ గ్రేట్ ఫీలింగ్. అండ్ స్కై ల్యాబ్తో అవుతున్నందుకు ఐఎమ్ హ్యాపీ, అండ్ యూల్ బీ హ్యాపీ యాజ్ వెల్ ఇన్ టర్మ్స్ ఆఫ్ ద బెనిఫిట్స్ యాజ్ వెల్. అండ్ అది ఖచ్చితంగా చెప్తున్నాను. అండ్ ఇంకోటి ఏంటంటే, మీరు ఇలాంటి సినిమాలు చేస్తూ ఉంటే మేము డెఫినెట్లీ విల్ బి అ పార్ట్ ఆఫ్ దోస్ ఫిల్మ్స్. యా, థ్యాంక్ యూ. అండ్ ఎవరిని మచ్ భరణ్ గారు, భరణ్ గారు సార్ థ్యాంక్ యూ. నాకు కొంచెం తెలంగాణ డైలెక్ట్ కొంచెం అక్కడక్కడ కొంచెం ప్రాబ్లం ఉన్నప్పుడల్లా భరణ్ సార్ నాకు హెల్ప్ చేసి దాన్ని సెట్ చేశారు. అగైన్ మై ఈ సైన్స్ అన్నాను కదా, సో అందులో నా ఫ్యామిలీ, మై మామ్ అండ్ మై డాడ్, మై బ్యూటిఫుల్ వైఫ్ అండ్ మై బుడ్డోడు, దే ఆర్ ఆల్సో పార్ట్ ఆఫ్ ద సేమ్ సైన్స్ దట్ ఐ ఆల్వేస్ లుక్ ఫర్. థ్యాంక్ యూ. అండ్ December 4th స్కైలాబ్ అందరూ చూడండి, ఇది గ్యారంటీ. మీ అందరూ
దాకా మహా అన్నట్టు బయట దేశాల్లో కావచ్చు ఎక్కడైనా కావచ్చు స్కైలాగ్ మా తెలుగు ఫిల్మ్ అని చెప్పుకునేటట్టే ఉంటుంది అని నేను అవకాశం మళ్ళీ ఇచ్చినందుకు పృథ్వీ థ్యాంక్ యూ మ్యామ్ విశ్వక్ లవ్ యూ థ్యాంక్ యూ సో మచ్ నేను మన సినిమా గురించి టీమ్ గురించి మాట్లాడి ఎమోషనల్ అయ్యి ఐ ఫర్గాట్ అబౌట్ మై నాని నాని థ్యాంక్ యూ సో మచ్ ఫర్ కమింగ్ సీయింగ్ యూ హియర్ ఇస్ లైక్ సీయింగ్ లైక్ ఫ్యామిలీ బ్యాక్ ఆర్ అన్ ఓల్డ్ ఫ్రెండ్ బ్యాక్ యూ నో దాట్ యూ నో హౌ ఐ ఫీల్ అబౌట్ యూ అండ్ ఐ నో లైక్ వై యూ కమ్ హియర్ అండ్ ఇట్స్ యూ టోల్డ్ మీ నేను నాని మెసేజ్ చేసి నాని నువ్వు వస్తున్నావు కదా సో హ్యాపీ మనం బీ దేర్ అంటే నాని సెడ్ If it's your film, Nitu, it's my film also. So that's how like my journey started with Nani, and I'm so happy that even today we can be standing here and we can be producers and we can make fun. Yeah, I think we should get together again and do another Malli Modula Hindi. Oh no, correct. So thank you so much. Love you so much and thank you for coming. But kashtapadi nechukunna ta idu much pe. Amit meeku khub bala vachana. Stage mein unna team members andarki peddalu varni gariki and ee roju ikkadiki vachina guests andarki namaskaram. జనరల్ గా ప్రీ రిలీజ్ ఈవెంట్ టైంలో అందరి టీమ్ అందరి మొహాల్లో టెన్షన్ చూస్తాం అండ్ ఈరోజు ఒక్క టీమ్ మెంబర్ ఫేస్ లో కూడా అది కనపడలేదు ఎవరు కూడా ఎగ్జామ్ రాయడానికి వెళ్ళినట్లేదు ఆల్రెడీ స్టేట్ ఫస్ట్ వచ్చేసినట్టు మొహాలు వెలిగిపోతున్నాయి అందరివి టీమ్ మెంబర్స్ అందరికి కొట్టేసాం చూడండి అన్నట్టుంది ఒక్కొక్కరు ఎక్స్ప్రెషన్ అండ్ కొన్ని కొన్ని సినిమాలు వాళ్ళకి కుదిరిపోతాయి వైబే చెప్పేస్తుంటుంది ఈ సినిమా రికార్డ్ అయిపోతుందని అండ్ అలా చాలాసార్లు నిజమైంది అండ్ ఈ సినిమాకి సంబంధించి అందరి నమ్మకం అందరి సిన్సియారిటీ అందరూ ఒకరి గురించి ఒకరు మాట్లాడుతుంటే వాళ్ళ మధ్యలో ఉన్న ప్రేమ అండ్ కనిపిస్తున్న పోస్టర్లు చూసిన విజువల్స్ ఇవన్నీ కలిపి ఈ సినిమా ఎందుకు చాలా పెద్ద సక్సెస్ అయిపోతుందన్న నమ్మకం కుదిరేసింది అండ్ స్కైల్యాబ్ అన్నది చిన్నప్పుడు ఈ కథ నేను కూడా విన్నాను యాక్చువల్లీ కథలు కథలుగా మా అమ్మ మా అమ్మమ్మ వాళ్ళు చెప్పేవాళ్ళు వారు ఊరు దగ్గరలోనే స్కై ల్యాబ్ అనేది పడుతుంది అని అందరూ చాలా భయపడ్డారంట అండ్ అలాంటి ఒక ఐడియాతో ఒక సినిమా అంటే చాలా ఎక్సైటింగ్ ఐడియా ఇందాక యాక్చువల్లీ నేను విశ్వక్తో మాట్లాడుతుంటే కింద కూర్చొని తను చెప్తున్నాడు ఈ కథ నాకు చెప్తాం అనుకున్నాడంట కుదరలేదంట చాలా మిస్ అయిపోయానని బాధేసింది కానీ అది వెళ్ళి వెళ్ళి మా నిత్య దగ్గరే ల్యాండ్ అయింది కాబట్టి మళ్ళీ బాధ లేదు అండ్ సచ్ పృథ్వీ గారు లాంటి ఎఫిషియన్ ప్రొడ్యూసర్స్ దగ్గర మంచి టీం దగ్గర పడింది కాబట్టి ఐఎమ్ వెరీ వెరీ హ్యాపీ ఏదో ఒక రకంగా నేను కూడా పార్ట్ అయ్యాను కాబట్టి ఇంకా హ్యాపీ అండ్ ఎస్ మీరు ఐ థింక్ మీ 8 సినిమాల్లో కుదిరితే నాది కూడా ఒకటి లెట్స్ సీ లెట్స్ హోప్ ఫర్ ది బెస్ట్ అండ్ 8 చేద్దాం అనుకుంటున్నాడు కాబట్టి డెఫినెట్గా మంచి సినిమాలు చేస్తాడని నమ్మకం ఉంది నాకు అండ్ యాక్ట్రెస్ విషయానికి వచ్చేస్తే ఈ సినిమాలో ఫస్ట్ నిత్తు గురించి ఇదిగో ఈ లిప్స్టిక్ మార్క్ చూసి ఇష్టం వచ్చిన థంబ్ నెయిల్స్ పెట్టుకోకండి యూట్యూబ్లో ఇందాక నిత్యాన్ని అర్థం చేసుకున్నప్పుడు అంటింది అంతే సో ఆల్మోస్ట్ 10 ఏళ్ళు అయింది అలా మొదలైంది అండ్ ఫస్ట్ నుంచి నాకు ఇంకా మేము ఇద్దరం కలిసిన రోజు గుర్తుంది మేము షూటింగ్లో ఇద్దరు చిన్నపిల్లలా ఉండేవాళ్ళం సరిగ్గా పక్క సీట్లో కూడా కూర్చునేది కాదు ఒళ్ళో కూర్చునేది వచ్చి అంత క్లోజ్ ఇద్దరం అండ్ అది ఫస్ట్ ఫిలిం నాది ఆల్మోస్ట్ నాది ఎప్పటికి 3-4 సినిమాలు అయింది కానీ నాకు కూడా అంతా కొత్త కొత్తే సో ఇద్దరం నిజంగా ఏదో ఒక స్కూల్లో బ్యాక్ బెంచ్ స్టూడెంట్స్ లాగా ఎంజాయ్ చేస్తూ ఆ సినిమా షూటింగ్ చేసాం అండ్ నిత్య ఎంత మంచి యాక్టర్ అందరికీ తెలుసు అండ్ తను అంటే మణిరత్నం గారు లాంటి డైరెక్టర్లకే చాలా ఫేవరెట్ యాక్టర్స్ నిత్య
అండ్ ఒట్టి తెలుగులో మాత్రమే కాదు ఏ లాంగ్వేజ్ కి ఎక్కడికి వెళ్ళినా సరే, మనం మలయాళం వెళ్ళినా ఇక్కడ తమిళ వెళ్ళినా ఎక్కడికి వెళ్ళినా సరే నిత్య ఒక మంచి యాక్ట్రెస్ అని అన్న మాట వినిపిస్తుంది. అండ్ ఐ థింక్ తను అంత మంచి యాక్టర్, అంత అన్ని లాంగ్వేజెస్ లో అంత మంది డైరెక్టర్స్ తో అన్ని సినిమాలు చేసిన తను ఈ సినిమా గురించి ఇంత ప్రౌడ్ గా ఫీల్ అవుతుందంటే, ఈ సినిమాతో తన ప్రొడక్షన్ జర్నీ స్టార్ట్ చేసిందంటే, ఈ సినిమా గురించి నాకు మెసేజ్ పెట్టింది అండ్ ఈ సినిమా గురించి మాట్లాడిన ప్రతిసారి దిస్ ఇస్ అ వెరీ వెరీ స్పెషల్ టు మీ, ఐఎమ్ వెరీ ప్రౌడ్ ఆఫ్ దిస్ ఫిల్మ్, ఐఎమ్ వెరీ ప్రౌడ్ ఆఫ్ దిస్ ఫిల్మ్ అని మరీ మరీ చెప్పింది. అంటే ఈ సినిమా ఏ రేంజ్ లో ఉంటుంది ఆల్ ది బెస్ట్ నిత్తు రామానాయుడు గారి లాగా, సురేష్ బాబు గారి లాగా, నీల్ రాజ్ గారి లాగా కొన్ని వందల సినిమాలను తీసేయాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. అండ్ అందమైన ప్రొడ్యూసర్లు కూడా ఉండాలి కదా. సో యా అండ్ సత్య, సత్య నాకు సత్య కంగారు పడకు నేను టికెట్స్ రేట్స్ థియేటర్ల గురించి మాట్లాడిన ఈరోజు ఫంక్షన్ లో లాస్ట్ టైం అంతా న్యూస్ ఆర్టికల్ అన్ని దాకా వచ్చేయండి, మేము మాట్లాడాల్సింది అయిపోయింది, ఇంకా మిగతా వాళ్ళు మాట్లాడాలి, చూద్దాం మాట్లాడతారు లేదు. సత్య నాకు జెన్యున్ గా ఐ రియలీ ఫీల్ దేర్ విల్ బి స్టార్స్, దేర్ విల్ బి యాక్టర్స్ ఇన్ ఎవ్రీ ఇండస్ట్రీ, బట్ స్టార్ అవ్వబోతున్న యాక్టర్ లాగా అనిపిస్తాడు ఆల్ ఎప్పుడు కూడా నాకు సత్య. అండ్ ఐఎమ్ రియలీ వెయిటింగ్ అండ్ రూటింగ్ ఫర్ హిమ్ టు రీచ్ టు ద టాప్, సో దట్ ఎందుకంటే తన చాయిస్ ఆఫ్ ఫిల్మ్స్ కానీ తన పర్ఫార్మెన్స్ కానీ చాలా బ్రిలియంట్ గా ఉంటుంది. అలాంటి యాక్టర్లు కనుక టాప్ లోకి వెళ్ళినప్పుడు ఇంకా ఇంకా మంచి కంటెంట్ ఫిల్మ్స్, ఇంకా మంచి కంటెంట్ రిచ్ ఫిల్మ్స్ అని మనకు వస్తాయి. సో ఐ రియలీ విష్ ఆల్ ది బెస్ట్ సత్య. నీలాగా నీలాగా బాగా నీలాంటి వాళ్ళు ఇంకా ఇంకా రావాలి, నీలాగా బాగా నటించేవాళ్ళు, నీలాగా మంచి మంచి చాయిసెస్ చేసేవాళ్ళు, నీలాగా బుడ్డోడిని ఎత్తుకొని ప్రీ రిలీజ్ ఈవెంట్ స్టేజ్ మీద నిలబడే హీరోలు కావాలి మనకి. ఆల్ ద వెరీ బెస్ట్ అగైన్. అండ్ ఐ యాజ్ అ రాహుల్ ఇక్కడ లేడు, రాహుల్తో అంటే సుందరానికిలో మేము కలిసి ఫస్ట్ టైం పనిచేసాం, టెరిఫిక్ యాక్టర్ అండ్ ఈ పోస్టర్ల మీద చాలా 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 తనది కూడా చాలా ఇంపార్టెంట్ క్యారెక్టర్ అనిపిస్తుంది. సో ఐఎమ్ రియల్లీ లుకింగ్ ఫార్వర్డ్, ఆల్ ది బెస్ట్ టు రాహుల్. అండ్ ఇందాక విశ్వక్ తను చెప్పిన తను చదివిన స్పీచ్లో చాలా ప్రిపేర్ అయి ఉంటాడు, కానీ ప్రిపేర్ అయితే వచ్చే క్లారిటీ కాదు అది, దాంట్లో చాలా ఎఫెక్షన్ ఉంది, చాలా ప్యాషన్ ఉంది. అండ్ దాంట్లో ఉన్న క్లారిటీతో నాకు అర్థమైపోయింది సినిమాలో ఎంత క్లారిటీ ఉండబోతుందని. గుడ్ లక్, ఆల్ ది బెస్ట్ విశ్వక్, ఐ విష్ దిస్ ఫిల్మ్ బికమ్స్ అ బ్లాక్ బస్టర్. అండ్ ఫర్ ద రెస్ట్ ఆఫ్ ద టీమ్, ఐ కెన్ సీ, ఐ రియలీ బిలీవ్ గుడ్ టీమ్ వర్క్ ఉన్న ఏ సినిమా అయినా సరే చాలా బాగుంటుందని నేను నమ్ముతాను. అండ్ ఈ టీమ్ అందరిలో కూడా ఒక ఫ్యామిలీ లాంటి ఒక వైబ్ కనపడింది, అండ్ అది డెఫినెట్గా సినిమా రిజల్ట్స్లో కూడా రిఫ్లెక్ట్ అవుతుంది అనుకుంటున్నాను. స్కై ల్యాబ్ సక్సెస్కి స్కై ఏ లిమిట్ అవ్వాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. జనరల్గా స్కై ల్యాబ్ కాన్సెప్ట్ అన్నది స్కై ల్యాబ్ ఎక్కడ పడబోతుంది, ఎప్పుడు పడబోతుంది అన్న డిస్కషన్నే కదా మెయిన్గా ఐడియా అన్నది. స్కై ల్యాగ్ ఎప్పుడు పడబోతుంది, ఎక్కడ పడబోతుందో నాకు తెలుసు, December 4th బాక్స్ ఆఫీస్ మీద పడబోతుంది. హ్యూజ్ బ్లాక్ బస్టర్. అండ్ ఐ థింక్ మీరు టీజర్ని ట్రైలర్ని ఒకేలాగా ఎండ్ చేశారు కాబట్టి నా స్పీచ్ కూడా అలాగే ఎండ్ చేస్తా. స్కై ల్యాగ్, స్కై ల్యాగ్, స్కై ల్యాగ్, థ్యాంక్ యూ. చాలా సంతోషం. నిజానికి ఇందాక డైరెక్టర్ గారి మాటలు వింటూ ఉంటే ఈ ప్రీ రిలీజ్ కాకుండా 100 డేస్ అయిన తర్వాత చెప్పే కృతజ్ఞతల స్పీచ్ లాగా, ఐ విష్, ఐ విష్. ఎందుకంటే పాప ఎంత కష్టపడ్డాడో దర్శకుడు చెప్పలేదు, ఎంత కష్టపెట్టాడో చెప్పకూడదు. చాలా చాలా ఎంజాయ్ చేసాం ఈ సినిమా. ఆ సినిమా అంతా అయిపోయిన తర్వాత మొన్న యాడ్ ఫస్ట్ టైం వాడి టీజర్ రిలీజ్ అయినప్పుడు నాకు నిత్యామీనన్ గారిలో పాత అప్పు చేసుకోకపోడు నిస్సమ్మలో సావిత్రి, ఐ కుడ్ సీ ఆ పాత ఫీల్ కలిగింది. సరే మన సత్యాన్ని చూస్తుంటే పక్కింట్లో పిల్లాడు కాదు, మన ఇంట్లో పిల్లాడులాగా అనిపిస్తాడు.
అది చాలా గొప్ప విషయం. ఒక మంచి స్క్రిప్ట్ కష్టపడి తయారు చేసుకున్నారు యంగ్ జనరేషన్. ఈ ఆల్మోస్ట్ ఈ కొత్త దర్శకులు అందరితో నేను చేస్తూనే ఉన్నా, అందరూ చక్కగా ఇట్లు కొడుతూనే ఉన్నారు. ఐ థింక్ ఇది కూడా బ్రహ్మాండమైన కొట్టిపోతే ఈ జనరేషన్. నేను గత ఇది నాలుగో సుమలాగా నేను కూడా తరతరాలుగా నటిస్తూ వస్తున్నాను. నాలుగో తరంలో కూడా ఇంత అద్భుతమైన దర్శకులు నటులు వండర్ఫుల్ ఫీల్. ఖచ్చితంగా ముందు ఉన్న టెక్నీషియన్స్ కానీ ఆర్టిస్ట్ కానీ మంచి కొత్త నాకు కొత్త ఎక్స్పీరియన్స్, కొత్త కొత్త కుర్రాడితో చేస్తున్నప్పుడు అదొక మజా. రియల్లీ ఎంజాయ్డ్ మై క్యారెక్టర్ అండ్ ఐ విష్ హోల్ ద టీమ్, చాలా టీమ్ అంతకి నా శుభాకాంక్షలు. ఐ థింక్ ఖచ్చితంగా మళ్ళీ ఇది సక్సెస్ మీద కూడా మనం చేసుకోవాలి. శుభం భూయా.